Q8 Max 플러스의 진짜 실력. 진정한 가성비를 찾는 당신에게. 이걸 나만 모르고 있었네. 로보라 Q8 맥스 플러스 로봇 청소기가 있다고 해서 바로 가져와 봤음. 원격 제어와 자동 충전은 기본이고 240분 사용 가능하니까 청소 걱정은 끝! 디자인도 깔끔하고 LDS 센서 덕분에 구석구석 잘 청소해줘서 만족스러움. 물걸레 기능도 있어서 바닥이 깨끗해지는 기분이야. 소음은 조금 있지만 청소 성능은 아주 뛰어나고 앱으로 쉽게 관리 가능하니 진짜 편리함. 너무 좋아서 마음에 드니까 별 5개.